ఫేజ్ 2 ఎన్నికల పర్యవేక్షణలో భాగంగా వికారాబాద్ జిల్లా ఎస్పీ స్నేహ మెహ్రా ఈ రోజు జిల్లాలోని పలు డీఆర్సీ కేంద్రాలను సందర్శించి ఎన్నికల ఏర్పాట్లను క్షుణ్ణంగా పరిశీలించారు. పంచాయతీ ఎన్నికల దృష్ట్యా పకడ్బందీ ఏర్పాట్లు మరియు భద్రతా చర్యలను సమీక్షించే లక్ష్యంతో ఈ పర్యటన చేపట్టారు. ముఖ్యంగా నవాబ్పేట్, మోమిన్పేట్, మార్పల్లి, కోట్పల్లి పోలీస్ స్టేషన్ల పరిధిలోని డీఆర్సీ కేంద్రాల్లో ఎస్పీ పర్యటించారు. ఈ సందర్భంగా ఎస్పీ స్నేహ మెహ్రా ఎన్నికల నిర్వహణ అధికారులకు మరియు పోలీసు అధికారులతో సమావేశమై మాట్లాడారు. బ్యాలెట్ బాక్సుల పంపిణీ, తరలింపు మరియు తిరిగి భద్రపరిచే ప్రక్రియలపై ఎస్పీ ప్రత్యేక దృష్టి సారించారు. ఈ కీలక ప్రక్రియలన్నీ ఎటువంటి పొరపాట్లకు తావు లేకుండా పటిష్టమైన భద్రత జరిగేలా చూడాలని పోలీసు అధికారులకు మరియు ఇతర ఎన్నికల సిబ్బందికి స్పష్టమైన ఆదేశాలు జారీ చేశారు. ముఖ్యంగా రవాణా మార్గాల్లో, బందోబస్తు కేంద్రాల్లో పటిష్టమైన పోలీస్ పహారా మరియు ఎన్నికల సామగ్రి భద్రతపై నిఘా ఏర్పాటుపై పోలీసు అధికారులతో చర్చించి తగిన సూచనలు అందించారు.